อย่าหื้อเหมือนดังนิทานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวบาน เหิงเมินนานเป๋นขวบก็บ่ได้ปบจวบเกสรสู่สายผามอดเม้นเปิง อันติดยอลำไม้เติงไกลตา ก็ปากั๋นมาสอดสอดล่อนเอายอดบัวไข่ โอ้ ป่าไม้ ดังนี้แล้วก็บ่ได้หนุ่มเฒ่าและหญิงจาย พ้องก็มาฟังบ่ได้ บ่ได้ พ้องก็บ่ฮู้เก้าเถิง ไปบ่ติดตอยสาย สืบซ้นบ่ได้สืบค้นเอาแก่นเอาสาร ก็มาเหมือนดังนิทานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวนั้นแลนา ต้านตังหลายเหย จุคนคนจุ่งมีใจ๋หลิ่งลู่ในธรรม ฝากแล้วจุ่งได้จ๋ำไว้หื้อมั่นๆ เอาไว้ประดับในต๋น จักแปดมิ่งมงคลอันผาเสริฐ อันจักได้เกิดสุขสามประก๋าน คือว่าสุขในสงสารโลกหล้า สุขในละเมืองคน สุขในละเมืองบนแล จั๊นฟ้า และสุข เวียงแก้ว ยอด มหา เนรา ปา น ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมหัว กราบคารวะไหว้สา ต้านพระมหาเถรานุเถระเจ้า ทุกต๋นทุกองค์ด้วยความเคารพเป๋นอย่างสูง เจริญปอน เจริญศีล จำเริญธรรม จงมีแก่ต้านบรรดาคณะศรัทธาญาติโยมนักศีลนักบุญ ป้อแม่ปี้น้อง ต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า วันนี้เป๋นวันพฤหัสบดีตี้ 24 ของเดือนมีนาคม พุทธศักราช 2565 วาระโอกาสบัดนี้ศรัทธาญาติโยมต้านผู้ฟังตังหลาย จะได้สดับรับฟังพระธรรมเตสนาแบบปื๊นเมืองเหนือ มีจื้อเรื่องว่า นายเวร ศรัทธาญาติโยม นายเวร แสดงพระธรรมเตสนาโดยพระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ต๋อนนี้ศรัทธาญาติโยมก่ำลังไลฟ์สดๆ ไปตางเฟซบุ๊กไลฟ์วัดหนองยาว ศรัทธาญาติโยมก็มาติดต๋ามได้ ได้ยินตึงเสียง ได้หันตึงภาพนะ แล้วก็มีก๋านแชร์ไปในกลุ่มผู้ตี้มีความสนใจ๋ในเรื่องของก๋านฟังธรรมแบบปื๊นเมืองเหนือ บ่เต้าแต่นั้นยังมีก๋านเผยแผ่ไปตางสถานีวิทยุทุกคลื่นสถานีเนาะ ก็ขออนุโมทนาบุญศรัทธาญาติโยมต้านตังหลายตวยเด้อนะ เพราะว่าจะเป๋นเจ้าของสถานีทุกคลื่นสถานี ตี้ได้เปิดโอกาสหื้อพระเจ้าพระสงฆ์นะ ได้ใจ๊ความฮู้ความสามารถตี้ได้ศึกษาฮ่ำเฮียนมา ได้เผยแผ่น้ำธรรมกำสั่งกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อันเป๋นก๋านสร้างความสุข สร้างความสงบร่มเย็นหื้อเกิดขึ้นในสังคมจาวเหนือของเฮา ประเทศชาติบ้านเมืองของเฮาเนาะ ศรัทธาญาติโยมป้อแม่ปี้น้องตังหลาย ช่วงนี้ก็อากาศก็เปลี่ยนแปลงเนาะ เดี๋ยวฮ้อน เดี๋ยวฝน เดี๋ยวลม เดี๋ยวพายุ เดี๋ยวบ่าเห็บ ศรัทธาญาติโยม ก็ต้องฮักษาสุขภาพกั๋นตวย อันนี้อู้เถิงเรื่องสภาพดินฟ้าอากาศนะ แหมเรื่องนึ่งก็คือว่าเรื่องของโรคภัยไข้เจ็บอะหยังต่างๆ บ่ว่าจะเป๋นโควิด-19 ก็ดี บ่าเดี่ยวนี้ก็ก่ำลังแพร่ระบาดโอไมครอนเนี่ย ศรัทธาญาติโยมติดกั๋นง่ายนะ ใผติดก็บ่ต้องตกอกตกใจ๋ เพราะว่าหยัง ก็เพราะว่าถ้าติดแล้วเนี่ย ร่างก๋ายก็จะสร้างภูมิคุ้มกั๋นขึ้นมา เปื้อตี้จะฮักษานะ โรคโอไมครอนโควิดนี่ไปในตั๋วนะ เพราะฉะนั้นก็ติดก็เป๋นก๋านสร้างภูมิคุ้มกั๋นหื้อกับตั๋วเฮา บ่ติดก็ดีตี้สุด เพราะใผก็บ่อยากจะเป๋นโรคภัยไข้เจ็บนี่นะ โดยเฉพาะคนแก่ ตลอดจ๋นเถิงละเอ็กละอ่อนเนี่ยเนาะ ซึ่งก็มีภูมิต้านทานร่างก๋ายตี้แตกต่างกั๋นไปนะ ดังนั้นศรัทธาญาติโยมนะ ก็ไปหั้นไปนี่ ก็ดูแลสุขภาพร่างก๋ายกั๋นตวย ด้วยความเป๋นห่วงจากอาตมาภาพจากใจ๋จริงเน่อ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ต่อไปก็จะได้แสดงพระธรรมเตสนาเรื่องนายเวร มันจะเป๋นอย่างใดนายเวรเนี่ย ศรัทธาญาติโยม ขอหื้อศรัทธาญาติโยมตั้งอกตั้งใจ๋ฟัง เป๋นลำดับต่อไปนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะเวเรนะ จะ สัมมาทิฏฐิ สาธะโว ดูราโสตุจะนะ สัพปุริสะตังหลาย อันมานั่งยายฟังธรรมพระเจ้า ตึงหนุ่มตึงเฒ่า ปากั๋นมามากปวงหลวงหลาย ตี้กึ๊ดหาเถิงธรรมเตสนาแห่งองค์สัมมาสัมพุทธเจ้า ขอป้อแม่ศรัทธาหญิงจายหนุ่มเฒ่า หื้อฮู้เต้าเถิงสถานก๋ารณ์ปัจจุบัน ว่าจะสุขบานจื้นใจ๋ จะตกต่ำก้อยโศกี เฮาต้านตังหลาย ก็หนีกรรมเวรไปบ่ป๊น ก๋านกระตำเป๋นต้นมูลเหตุ ดังพระพุทธเจ้าเตสนามา ในอเนกชาติก่อน กำสอนย้อนหันเห ในบุพเพล่วงแล้ว พระยอดแก้วพุทธา ได้ฮู้มาหมดเสี้ยง ขอหยุดหมากเมี่ยงปุรี หื้ออดขันเต แป๋งใจ๋ดีจุผู้ อย่าได้อู้กวนถาม จักเป๋นบาปกรรมไปหน้า บ่ญาติจาแลนา ป้อแม่อาวอาสัตว์ ถาบมวลหมู่อันเกิดมาอยู่รวมโลกสงสาร เวรกรรมบันดาลจ๋ำแนก รูปร่างผิดแผกบ่เหมือนกั๋น ลักพ่องผิวพรรณผุดผ่อง ลางพ่องหลังก่องโกโย ลางพ่องดำเหมือนบ่าโกย้อมผ้า ลางพ่องสวยงามสง่าเหมือนเตวดา ลางพ่องเสียแข้งแขนขาปาบมาแต่น้อย องค์พระยอดสร้อยสัพพัญญู ต๋นเป๋นครูแก่โลก ทรัตประโยคบาลีว่า กัมมัง สัตเต วิปัจจติ กรรมย่อมจ๋ำแนกสัตว์ หื้อจีวิตจิตใจ๋ผิดแผกแตกต่างกั๋นไป โศกตุ๊กข์สุขสันต์เลวทรามต่ำจ๊า เวรกรรมบาปกาลวี ลา ากพ่องมั่งมีล้นฟ้า ลางพ่องก้มหน้าบกดิน ลางพ่องขึ้นเฮือบินแอ่วต่างประเทศ ลางพ่องเหมือนเป็ดเซาะสอดหากิ๋น ลางพ่องเป๋นบ้าเมาวินขึ้นเหนือล่องใต้ ลางพ่องบ่เจ็บเป๋นป่วยไข้ ป้อยมาถูกเปิ้นฆ่าต๋าย ลางพ่องมีทรัพย์มากปวงหลวงหลาย ก็มาฉิบหายหมดเสี้ยง หน้าหมองหม่นเมียง น้ำต๋ายั่วปาง ลางพ่องใจ๊ก๋ำลังอำนาจป่าเถื่อนเบียดเบียนเปื้อนตุ๊กข์เวทนา บ่มีเมตต๋าอิจฉาต๋าฮ้อน เวรกรรมไล่ตอนเมื่อปายลูน เหมือนไฟสุมเอาไหม้ มีเรื่องเล่าไว้ในธรรมบทว่า ยังมีบุตรของกุตุมพีคนนึ่ง กำยำกำพร้า ป้อรูปร่างหล่อเหลางาม แม่มีความฮักยิ่ง จึงได้หาเมียมิ่งในตระกูล บ่หื้อหายสูญ พ่องเผ่าไว้สืบลูกเต้าหลานแหลน มันเป๋นกรรมเวรนางก็บ่มีลูก เอาเมียบ่ถูกเป๋นมัน แม่ผูกพันห่วงอ้อย ก็ไปหาสาวน้อยโสภา มาเป๋นภรรยา ตวนสองสะหลีบัวตอง ลูกใป๊ก็ประสูติได้บุตตา งามโสภา ล้ำเลิศ ส่วนเมียหลวงซ้ำมาอิจฉา กั๋วทรัพย์สมบัติฝ่ายมารดา นางก็จะบ่ได้ความกึ๊ด ถอยไล่จองเวร ทำเป๋นใจ๋เย็น ผ่อเฝ้าลมลูบเล้า เอาใจ๋จริงจากำไปกับเมียน้อยว่า ถ้าถ้อยมีคัน ขอหื้อบอกกล่าวหื้อฮู้ข่าวกำนือ นางก็เออเออฮับไว้ นางถอยไล่เมียหลวง ใจ๋หึงหวงบาปใบ้ ใจ๋โหดร้ายปาลา ก็สมยังยาอันฮ้อน ตักใส่จ๊อนหื้อนางกิ๋น ว่าเป๋นยาวิตามินบำรุง ว่าอั้น นางนกจั๊นลวดบ่ตั้งครรภ์ สองครั้งพร้อมกั๋น นางปันบอกหื้อนางดัก จื้อคือก็บ่บอกหื้อใผ ลูกแท้งไปในท้องสองแม่นมาด นับแต่นั้นนางหน่อจั๊นนงลาม ก็มีครรภ์ทวนสามแถมเล่า นางก็เต้าจดจ๋ำบ่หลงลำ กำโอ้บ่บอกใผฮู้สักคน นางก็นำต๋นหนีจากไปอยู่บ้านญาติตระกูล บุญบ่หนุนเติมแถม เมียหลวงก็แกล้งจองเวร โตยขู่เข็ญ ดุด่าเอายาปิ๊ดกว่าหื้อกิ๋น นางตุ๊กข์ขินมาดไหม้ เจ็บต๊องไส้ทรมาน โมบโมบก๋านก๋านกัดเสียบ หายใจ๋บ่เหือดลมดัง ลูกน้อยในต๊องดิ้นหนักหน่วง ขวางในสะหลีนองไว้ นจนาถก็ดับจิตขาดต๋ายไป สะหลีนองไว้ก็อาฆาต ผูกพยาบาทจองเวร หื้อไปเกิดเป๋นนางยักษ์เก่งกาจ ตวยต๋ามฆ่าเมียหลวงและลูกฮักแสนห่วงของมัน จ๋นได้ถ้อยกำนี้ไส้ นางกล่าวไว้เมื่อใก้จักต๋ายแต๊แลนา ส่วนนางปาลาใจ๋บาปก็แบกหาบกำเวร ต๋ายไปเป๋นแมวน้อย เวทจ๋องห้อยเถิงตั๋ว ถูกผู้เป๋นผัวบุบฆ่าลวดต๋าย คว่ำหน้าบันไล บ่ปอเมินเต้าใด วิญญาณจัญไรก็ไปเกิดเป๋นไก่ ก๋ำลังออกไข่สองหน แมวก็ขนกาบเกี้ยวกิ๋นเข้าเอี่ยวลงคอ แถมบ่ปอถ้วนสาม บ่เข็ดขามเอาใย กิ๋นแม่ไก่จ๋นต๋าย ผูกเวรก็บ่หาย หลายเตื้อแม่ไก่เจื้อไปเป๋นเสือ ส่วนแมวจะเหลือไปเกิดเป๋นนาง เนื้อเวรเก่าเกื้อบ่หาย แม่เสือลายผูกไว้ โอกาสเวลาก็ตวงหานางเนื้อ จับเอาเหยื่อกิ๋นเป๋นอาหารต๋ามต้องก๋าน กึ๊ดไว้พอใจ๋ถอยไล่ปาลา ก็ผาถนาเกิดเป๋นนางยักษิณี ตวยต๋ามราวีนางเสือทั่วใต้เหนือเขตห้องราถา ไปเกิดเป๋นนางกุลธิดาในนคราบเมืองสาวัตถี งามโสภีหยดย้อยเป๋นสาวน้อยบ่เมินนาน ก็แต่งงานมีลูกก็มาถูกนางยักษิณีสองสามตี้ไล่ฆ่านางหนีกว่าหลบลี้หนีไปเถิงสะบกกรณี นางก็มีใจ๋ใค่อาบน้ำเอาลูกกำขวัญต๋ายื่นหื้อสามิกา หอบอุ้มเสร็จเมียแล้วก็อุ้มลูกกิ๋นนม ผัวลงจมอาบน้ำ นางยักษ์ซ้ำไล่ตวยมาเอิ้นสามิกา ตวยก่อนจะมอดม้วยเมือมอน แลนา ส่วนสามิกาภรรยาและลูกกำเวรผูกพัวพันหนีไปสู่เจตวาน ต้าวเขตปบพระพุทธเจ้าเตสน์สำแดงธรรม ก็น้อมนำเอาลูกถวายขอจีวิต ยืนหลายรอบเข้า นางยักษ์อยู่เฝ้าภายนอก จะเข้าก็ออกก็บ่ได้ พระสุมนเทวดากั้นก๋างไว้โดยเวทมนต์คาถา องค์สมเด็จศาสดา หื้อเรียกอานนท์ไปหา หื้อเรียกนางปาลาเพศยักษ์มานั่งต่อหน้าแล้วสั่งสอน ธรรมจี้เรื่องบาปบุญกรรมอาฆาตพยาบาทจองเวร มีแต่เป๋นตุ๊กข์โต้ษ บ่เกิดประโยชน์กับใผ สืบต่อไปกั๋นตุ๊กจาติ จักปาวินาศวำวาย ควรละอายต่อบาป อย่าใจ๋หึกหยาบ ปาโล พุทโธ ธัมโม เหมือนแมวกับหนู งูกับพังพอน แล้วหื้อกุลธิดาบังอร เอานางยักษ์ไปเลี้ยงไว้ตี้จิ่มไก่จิ่มนา พืชผลปุญชางอกงามออกส่อง นี่แลป้อแม่ปี้น้องศรัทธา หื้อแผ่เมตต๋า เมื่อทำบุญแล้ว สัพเพสัตตา สุขิตาโหนตุ ขอสัตว์ตังหลายสุขใจ๋ผ่องแผ้ว กล้าคลาดแคล้วจากเวรภัย สัพเพ สัตตา อเวรา โหนตุ ขอสัตว์ตังหลายอย่าได้ผูกใจ๋เจ็บอาฆาตพยาบาทจองเวร อเวรา จะสะมานติ เวรย่อมระงับด้วยก๋านบ่จองเวร ต้านศรัทธาตังหลายเอ๋ย จงตั้งจิตมโนใจ๋ อโหสิกรรมกั๋นไป อย่าได้ผูกกรรมเวร มันจักเป๋นบาปกรรมติดตั๋วเฮาไปในภายภาคหน้า จากกั๋นไปสู่เมืองสวรรค์จั๊นฟ้า บ่รอดเถิงเมืองแก้วยอดนิพพานนะ นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ของเหตุเวรกถานายเวรก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม พระธรรมเตสนาเรื่องนายเวรก็จบลงไป ก็อู้เถิงเรื่องของกรรมของเวรนะ ศรัทธาญาติโยมนะ เพราะว่าหยังเถิงอู้เถิงเรื่องของกรรมของเวร ก็เพราะว่าชีวิตของมนุษย์ในโลกนี้ ศรัทธาญาติโยม ตื่นขึ้นมา ก็ต้องปะกรรมปะเวรนะ กรรมเวรเกิดจากก๋านกระทำของเฮา ถ้าเฮาปากายปาใจ๋ของเฮา สร้างแต่สิ่งตี้มันดี สิ่งตี้มันมีประโยชน์ อันนั้นเปิ้นฮ้องว่าสร้างกรรมดี แต่ถ้าว่าถ้าเฮาปากายปาใจ๋ของเฮาทำในสิ่งตี้บ่ดี อันนั้นเปิ้นฮ้องว่าเฮากำลังสร้างกรรมในตางตี้บ่ดี กรรมตี้ดีนะ เปิ้นฮ้องว่ากุศลกรรม กรรมตี้บ่ดี เปิ้นฮ้องว่าอกุศลกรรม เนี่ย ศรัทธาญาติโยม ชีวิตของเฮาต้านตังหลายนะ ต่างอยู่ภายใต้กฎแห่งกรรมนะ ใผบ่สามารถ ศรัทธาญาติโยมนะ ตี้จะล่วงกรรมเวร ล่วงก๋านกระทำของตั๋วเก่าไปได้ มันเป๋นธรรมชาติ กรรมเวรในตางพระพุทธศาสนา ก็หมายถึงก๋านกระทำโดยก๋านตั้งอกตั้งใจ๋ มีเจตนาตี้จะทำหื้อเกิดก๋านกระทำนั้น กรรมอันนี้ ศรัทธาญาติโยม เป๋นเหตุเป๋นปัจจัยกำหนดวิถีชีวิตของแต่ละคน ในตางตี้ดีและในตางตี้ชั่ว ต๋ามนัยแห่งพระพุทธพจน์แห่งองค์สมเด็จพระศาสดาสัมมาสัมพุทธเจ้าว่า กัมมุนา วัตตติ โลโก แปลใจ๋ความว่าสัตว์โลกย่อมเป๋นไปต๋ามกรรม และพระพุทธพจน์แหมข้อว่า กัมมัง สะเต วิภัชชะติ กรรมย่อมจ๋ำแนกสัตว์หื้อแตกต่างกั๋นไป กำสอนพระพุทธศาสนา ศรัทธาญาติโยม ก็เลยเป๋นอเทวนิยม ก็คือว่าปฏิเสธเหตุปัจจัยภายนอกตี้จะดลบันดาลนะ ตี้จะดลบันดาลหื้อเกิดขึ้น ก็หมายความว่านะ องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่นะ เปิ้นเจื้อ เปิ้นสั่ง เปิ้นสอนหื้อเฮาต้านตังหลายเจื้อในก๋านกระทำของตน บ่ได้บอกหื้อเจื้อว่ามีเตวบุตรเตวดา มีอันนั้นอันนี้ดลบันดาลหื้อเกิดขึ้น เปิ้นบ่ได้สอนอย่างนั้น ทุกสิ่งทุกอย่างตี้มันเกิดขึ้นกับตั๋วเฮา ล้วนแล้วมาจากก๋านกระทำของตั๋วเฮาทั้งสิ้นนะ และก๋านกระทำต่างๆ เหล่านั้น ศรัทธาญาติโยมต้านผู้ฟังตังหลาย เมื่อเกิดขึ้นแล้ว ก็จะดำรงอยู่ แล้วก็ดับไปต๋ามเหตุต๋ามปัจจัยเนาะ กรรมเวรแบ่งออกเป๋นสองประเภท ต๋ามเจตนาของคนทำ ก็คือว่า ข้อตี้นึ่ง กุศลกรรม คือก๋านกระทำอันเกิดจากเจตนาตี้ดี หรือกุศลเจตนาตี้ดี ก็มีวิบาก หรือว่ามีผลทำหื้อเกิดความสุข สอง อกุศลกรรม ก็คือก๋านกระทำอันเกิดจากเจตนาตี้บ่ดี หรืออกุศลเจตนานะ ซึ่งมีวิบากก็คือผลเป๋นความตุ๊กข์นะ ถ้าเฮาทำในสิ่งตี้ดี ศรัทธาญาติโยม เฮาก็จะได้ฮับผลของมัน ก็คือว่าเฮาก็จะมีความสุขนะ เปิ้นฮ้องว่ากุศลกรรม แต่กั๋นว่าถ้าเฮาทำในสิ่งตี้บ่ดี สิ่งตี้มันบ่ถูกต้องนะ เปิ้นฮ้องว่าอกุศลเจตนา ผลตี้ได้ฮับนั่นก็คือความตุ๊กข์ ความตุ๊กข์ตังอกตังใจ๋ แล้วก็เป๋นกรรมเป๋นเวรตวยนะ ศรัทธาญาติโยมนะ กรรมทั้งสองประเภทนี้ ศรัทธาญาติโยม กุศลกรรมก็ดี อกุศลกรรมก็ดี จะหื้อผลเร็วหรือว่าผลจ๊า อี้เนาะ ก็ขึ้นอยู่กับความหนักความเบาของก๋านกระทำ ถ้าว่าก๋านกระทำนั้นมันแฮงเอี้ย ศรัทธาญาติโยมนะ เปิ้นก็ฮ้องว่าเป๋นครุกรรม หรือว่ากรรมหนัก ก็หื้อผลไว แต่ว่าถ้าก๋านกระทำนั้นบ่รุนแรง เปิ้นฮ้องว่าพหุกรรม ก็คือว่านะ กรรมเบานะ ก็จะหื้อผลจ๊ากว่าครุกรรม จากก๋านตี้กรรมเวร ศรัทธาญาติโยมต้านผู้ฟังตังหลาย หื้อผลจ๊า หื้อผลเร็วบ่เต้ากั๋นนี่เอง ก็เลยทำหื้อคนตี้ทำกรรมดี แต่ว่าบ่ได้ดี แต่ในทางกลับกั๋น คนตี้ทำความชั่ว แต่บ่ได้ฮับผลแห่งกรรมชั่ว ตรงกั๋นข้าม ศรัทธาญาติโยม กลับได้ดี มีความเจริญรุ่งเรืองในต๋ำแหน่งหน้าตี้ก๋านงาน และนี่เอง ศรัทธาญาติโยม ตี้ทำหื้อคนบางคน ตี้บ่ศึกษา บ่ทำความเข้าใจ๋ในเรื่องกฎแห่งกรรม เกิดความท้อแท้ บ่อยากตี้จะทำความดีนะ บางคนก็อู้ว่าทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป นี่ อันนี้มันบ่ใจ้ ศรัทธาญาติโยม เป๋นมิจฉาทิฏฐิ ความเข้าใจ๋ผิดนะ อย่างตี้อาตมาอธิบายไว้ในเบื้องต้นว่า กรรมมันตึงส่งผล แต่ว่ามันจะส่งผลจ๊า หรือส่งผลเร็ว มันขึ้นอยู่กับนะ กรรมของแต่ละคนตี้ได้ทำมามันบ่เต้ากั๋นนะ ก็คือครุกรรม กรรมหนัก พหุกรรม กรรมเบา นี่ แต่มันจะต้องตอบส้ายตอบสนองแน่นอน ศรัทธาญาติโยม ถ้าเฮาเจื้อพระพุทธเจ้า ในยุคสมัยนี้ ศรัทธาญาติโยม เวลาตี้เฮาต้านตังหลายเนาะ หรือว่าหมู่เฮาตังหลายเนาะ ซึ่งก็เป๋นจาวพุทธนะ จาวพุทธจ๋ำนวนบ่น้อย ศรัทธาญาติโยม ก็เกิดความท้อถอยท้อแท้กับก๋านกระทำความดี นะ เมื่อได้ยินได้ฟังข่าวคนทำผิดนี่เนาะ แต่ก็หลุดรอดออกจากก๋านลงโต้ษจากกฎหมายได้ และแถมยังได้เป๋นใหญ่อี้เนาะ โอ้ ก็เลยประชดว่าอันนั้นอันนี้ สะปะสะเปด ว่าจะย้ายประเทศพ่องอี้ก็มีเนาะ นะ บางคนก็ นะ เป๋นมิจฉาทิฏฐิ บ่เข้าอกเข้าใจ๋ นะ บ่เข้าใจ๋ในเรื่องของกรรมของเวร สิ่งต่างๆ ตี้มันเกิดขึ้น ศรัทธาญาติโยม ตี้เขาบ่ได้ฮับผลนั้นนะ เกิดจากเหตุปัจจัยดังต่อไปนี้ ข้อตี้นึ่ง เกิดจากกฎหมายมีไว้เพื่อฮักษาความยุติธรรม แต่ว่ากระบวนก๋านยุติธรรมบ่ดำเนินก๋านหื้อเกิดความยุติธรรม ต๋ามเจตนารมณ์ของกฎหมาย นะ อย่างกรณีของน้องแตงโม ศรัทธาญาติโยม ตี้เป๋นข่าวกั๋นเนี่ย อันนี้คือว่ากระบวนก๋านของกฎหมายนะ เปิ้นมีความยุติธรรมอยู่ แต่ว่ากระบวนก๋านยุติธรรมบ่ดำเนินก๋านไปต๋ามความยุติธรรม ศรัทธาญาติโยม นะ มันก็เลยวุ่นวะวุ่นวาย ต้องเซาะหาหลักฐานอันนั้นอันนี้ เพื่อตี้จะหื้อเกิดความยุติธรรมในสังคมเกิดขึ้น นะ ข้อตี้สอง นะ ตั๋วบทกฎหมายบ่รอบคอบ บ่รัดกุม บ่ครอบคลุม ก็เลยเป๋นเหตุทำหื้อก่อเกิดความอยุติธรรมเกิดขึ้น ก็เลยเป๋นช่องโหว่ทำหื้อคนใจ๊กฎหมาย ตี๋ความเปื้อจะจ้วยหื้อคนผิดก๋ายเป๋นคนถูก นี่ ดังตี้ปรากฏข่าวของน้องแตงโมนะ ศรัทธาญาติโยม ก็คนตึงห้าคนอยู่บนเรือเนี่ย ปฏิเสธหมดเดี่ย ศรัทธาญาติโยม ทั้งๆ ตี้ว่า โอ้ น่าจะอู้ความจริงไป มันเป๋นอะหยังอย่างใด ยอมฮับความจริงกั๋นไป นะ มันเป๋นอะหยัง เรื่องเล่า เรื่องราวอะหยังต่างๆ อันนี้นะ ทำลายหลักฐานหมดเอี่ย ศรัทธาญาติโยม นะ อันนี้ก็คือแสดงหื้อหันว่า จิตใจ๋ของคนในสังคมปัจจุบันเนี่ย โอ้ เนาะ เริ่มเสื่อมทรามต่ำต้อยไปติ๊กๆ อะ ศรัทธาญาติโยม ก็กิ๋นข้าวกิ๋นป๋าอยู่ตวยกั๋นห้าคนอยู่บนเรือเอี่ย นะ คนต๋ายไปนึ่งคน ก็แสร้งเป๋นบ่ฮู้บ่หันเอี่ย ศรัทธาญาติโยม นะ หื้อคำหื้อก๋านกับตำรวจคนนึ่งว่าไปอย่างนึ่ง คนนึ่งว่าไปอย่างนึ่ง เอี่ย ศรัทธาญาติโยม อันนี้ก็แสดงหื้อหันว่า โอ้ จิตใจ๋ของคนตังห้าตังหกคนนั่นเนี่ย บ่มีความเป๋นมนุษย์เลยนะ จิตใจ๋ต่ำต้อยเบือกถมหมดน่ะ ต๋ายไปหมู่นี้จะต้องตกหม้อนรกน่ะ นะ เป๋นอย่างอี้ สองประก๋านเนี่ย ศรัทธาญาติโยมตี้ว่ามาเนี่ยเนาะ โอ้ ก็เลยอนุมานได้ว่าคนในสังคมไทยทุกวันนี้เนาะ ก่ำลังสิ้นอกสิ้นใจ๋กับกระบวนก๋านยุติธรรมของประเทศชาติบ้านเมือง นะ มันเป๋นจาอี้ นะ แต่จาใดก็ต๋าม ศรัทธาญาติโยม ป้อแม่ปี้น้องตังหลาย ก็จะไปเพิ่งถอดอกถอดใจ๋เตื้อ เนาะ เมื่อกฎหมายมันบ่มีความศักดิ์สิทธิ์ เมื่อกฎหมายมันบ่มีความยุติธรรม ศรัทธาญาติโยม เฮาก็ต้องใจ๊กฎแห่งกรรมนี่แหละ ผ่อกฎแห่งกรรมนี่แหละ มันจะเล่นงานเขาคนเดียว ทุกสิ่งทุกอย่างมันเป๋นไปต๋ามธรรมชาติของมัน คือธรรมชาติของกฎแห่งกรรมน่ะเป๋นตั๋วจัดก๋าน นะ เจื้อเต๊อะศรัทธาญาติโยม นะ ขอหื้อเฮาต้านตังหลายอดทน แล้วก็เจื้อในกฎแห่งกรรมว่าคนทำดีต้องได้ดี และในทางกลับกั๋นคนทำชั่วต้องได้ฮับผลกรรมเป๋นความตุ๊กข์ความเดือดร้อนแน่นอน นะ แต่ว่าต้องใจ๊เวลา นะ เพราะว่ากรรมเนี่ย มันก็จะค่อยๆ ตอยหาไปทีละเล็กทีละน้อย ทีละเล็กทีละน้อย และก็จะหื้อผลในตี้สุด ศรัทธาญาติโยม นะ อันนี้ก็เป๋นพระธรรมเตสนาเนาะ นะ ในเรื่องของกรรมเวร นะ ผสมกับผสานกับเหตุก๋ารณ์ในเรื่องของปัจจุบัน นะ หื้อศรัทธาญาติโยมป้อแม่ปี้น้องตังหลาย ได้สดับรับฟังในช่วงต๋อนเมื่อเจ๊าวันนี้ นะ ก็ขอหื้อศรัทธาญาติโยม นะ นำไปพินิจพิจารณา เนาะ แล้วก็สร้างความเข้าอกเข้าใจ๋ เหมือนกับในธรรมตี้ว่าไว้ตะกี้ เนาะ นะ นางยักษิณีกับแม่เนื้อ เนาะ อันเมียหลวงกับเมียน้อย เนาะ เมียหลวงก็ขอยเมียน้อยตี้ว่ามีลูกหื้อกับสามี เนาะ ก็เลยวางยาปิ๊ษอะหยังต่างๆ หื้อกิ๋นกั๋น นะ จ๋นข้ามภพข้ามจาติ ข้ามภพข้ามจาติ นะ คนนึ่งไปเกิดเป๋นไก่ อี้เนาะ คนนึ่งไปเกิดเป๋นแมว อี้เนาะ แมวก็มากิ๋นไข่ของไก่ ไก่ก็อาฆาตโขดแค้นแมว นะ ต๋ายไปก็แหมภพแหมจาตินึ่ง แหมคนนึ่งก็ไปเกิดเป๋นเสือ นะ แหมคนนึ่งก็ไปเกิดเป๋นแม่เนื้อ เสือก็มากิ๋นแม่เนื้อแหม ก็อาฆาตผูกพยาบาทจองเวรไปจองเวรมา อี้นะ นะ จ๋นในตี้สุดศรัทธาญาติโยม องค์สมเด็จพระศาสดาได้ทรงแสดงธรรมหื้อคนตังสองได้ฮับฟัง นะ จ๋นทุกสิ่งทุกอย่างก๋ายเป๋นอโหสิกรรม แล้วพระพุทธองค์ก็ได้ตรัสว่า นะ ก๋านตี้เฮาจองกรรมจองเวรซึ่งกั๋นและกั๋นในแต่ละภพในแต่ละชาติเนี่ย นะ มันเป๋นสิ่งตี้บ่เป๋นประโยชน์ นะ มันเป๋นหนตาง นะ ตี้จะทำหื้อเฮาต้านตังหลาย นะ บ่ได้ไปสวรรค์ บ่ได้ไปนิพพาน นะ ด้วยเหตุของก๋านอาฆาตจองเวรซึ่งกั๋นและกั๋น นะ ดังนั้น นะ ปัจจุบันนี้ถ้าเฮาต้านตังหลายอาฆาตใผ จองเวรจองกรรมใผ นะ เฮาต้านตังหลายก็หื้ออโหสิกรรมไปเต๊อะ นะ บางครั้งมันก็อาจจะเป๋นสิ่งตี้ทำได้ยากยิ่ง แต่กั๋นว่าถ้าศรัทธาญาติโยมได้ทำแล้ว ความสบายอกความสบายใจ๋ ความตุ๊กข์มันก็จะผ่อนคลายมลายหายไปในตี้สุด เนาะ เพราะฉะนั้นก็ นะ ก๋านอภัยทาน ก๋านอโหสิกรรม เป๋นทานตี้ดีตี้สุดในตางพระพุทธศาสนา เพราะว่าเป๋นทานตี้ออกมาจากจิตจากใจ๋จริงๆ นะ หื้ออโหสิกรรมเปิ้น หื้ออภัยทานเปิ้นเต๊อะ ศรัทธาญาติโยม นะ บางครั้งบางคนก็ทำใจ๋บ่ได้แต๊ๆ มันเยียะกับเจ้าขนาดอะ ตุ๊ลุงเหย มันทำอย่างอี้กับตุ๊เจ้าขนาดนะ เข้าใจ๋อยู่ แต่ว่าศรัทธาญาติโยม นะ ถ้าเฮาเก็บเรื่องสิ่งตี้มันแบบความตุ๊กข์เอาไว้ในจิตในใจ๋อะนะ มันก็จะเป๋นตั๋วบั่นทอนจิตใจ๋ของเฮาต้านตังหลายหื้อเกิดความตุ๊กข์บ่หยุดบ่ยั้ง แต่ถ้าเฮาอภัยไปนะ อโหสิกรรมกั๋นไปนะ ใจ๋ของเฮาก็จะเริ่มเบาขึ้น เหมือนศรัทธาญาติโยมยกเอาภูเขาออกจากอกนะ แต่ว่าบางสิ่งบางอย่างมันเป๋นเรื่องตี้ทำใจ๋ยากก็จริงอยู่ เนาะ ทำใจ๋ยากก็จริงอยู่ แต่เฮาก็จะต้องทำใจ๋อภัยทาน อโหสิกรรมกั๋นไป เพราะบ่อั้นเนี่ย ศรัทธาญาติโยม มันก็จะติดตั๋วเฮาต้านตังหลายไปทุกภพทุกจาติอะนะ ดังนั้นหื้ออภัยกั๋นเต๊อะ อโหสิกรรมกั๋นไป เจื้อพระพุทธเจ้า นะ เอาละ อันนี้ก็เป๋นพระธรรมเตสนาในต๋อนเมื่อเจ๊าวันนี้ นะ ซึ่งก็อาตมาภาพก็ได้สำแดงหื้อศรัทธาญาติโยมได้สดับรับฟังในต๋อนเมื่อเจ๊าวันนี้ ต่อไปก็จะได้เปิดสายหน้าไมค์ นะ ฮับสายหน้าไมค์ศรัทธาญาติโยมตี้ฟังอยู่ตางบ้านตางจอง ก็จะใจ๊เวลาประมาณ 10 กว่านาทีเนาะ หื้อศรัทธาญาติโยม นะ ได้โทรมาเนาะ เบอร์โทรศัพท์วัดหนองยาว 089 955 8998 089 955 8998 เปิดสายฮับไมค์ศรัทธาญาติโยม ณ โอกาสบัดนี้เนาะ ก็ขอโมทนาบุญศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์วัดหนองยาวตวยเน่อ บ่าเดี่ยวนี้ก็มีผู้ชมรับฟัง 10 คนตวยกั๋น ก็มีโยมป้อดุสิต กิ่งเนตร โยมตะวัน โยมสมบัติเนาะ ก็ฮับชมอยู่ ฮับสายหน้าไมค์ศรัทธาญาติโยมสายตี้นึ่งเน่อ เจริญปอน ไหว้สาต้านมหาเจ้า โอ้ โยมแม่จากตางใดหา จากบ้านหนองล่อง แม่ศรีกุล โอ้ แม่ศรีกุล ตางปู๊นฝนตกก่อโยมแม่ ฝนตกกะเจ๊าะตะคืนเจ้า โอ้ ดีละ จุ่มเย็นมาละเนาะ ตางปู๊นตกก่อเจ้า ตางเพ่ก็ตกอยู่ ตกอยู่เหมือนกั๋น ก็จุ่มเย็นมาละ ก๋ายเป๋นหน้าหนาวไปแหละ อี่แม่ บ่าเดี่ยวนี้ เจ้า หมอกเหมยมืดกุ้มมาเดี่ยวนี้นะ เจ้า เอาละ โมทนาอี่แม่เน่อ เทศน์ธรรมม่วนดีเจ้า เสียง โมทนา โมทนา ก็ติดต๋ามกั๋นต่อไปเน่อ เจ้า โมทนา โมทนา จวนกั๋นฟังนักๆ หลายๆ นะโยมแม่เน่อ เจ้า สาธุ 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 โมทนา แหมนึ่งสาย เจริญปอน เจ้า ไหว้สาเจ้า พระมหา โยมแม่โทรมาจากบ้านห้วยกาญ บ้านโล่งพุ้นนะเจ้า โอ้ แม่สายทองเจ้า แม่สายทอง สัญญาณชัดเจนก่ออี่แม่ ชัดเจน เดี๋ยวฟังอันวัดห้วยตองสัก 98.75 ชัดเจนเจ้า โอ้ โมทนาบุญตวย ฟ้าฝนเป๋นจาใดพ่องแม่สายทอง ฝนตกนักเจ้า โอ้ ดีละ จุ่มเย็นละเนาะ จุ่มเย็นดีละเจ้า โมทนาอี่แม่เน่อ สาธุ สาธุ แหมนึ่งสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระมหา แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง โอ้ ลำพูนเน่อ ต๋อนอันนี้เปิ้นฮ้องขาประจ๋ำนี่เนาะ โมทนาตวย เจ้า ติดต๋ามตลอดเน่อ โมทนา โมทนา เวรย่อมระงับด้วยก๋านบ่จองเวร แม่นละ เฮาบ่จองเวรใผดีตี้สุดนะอี่แม่เนาะ บ่ติดอกติดใจ๋ เฮาสบายอกสบายใจ๋เจ้า แม่นละ แม่นแล้ว ปล่อยวาง ปล่อยวาง เจ้า สาธุ โมทนา เอาละ ต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาพระมหาเจ้า โอ้ สัญญาณชัดเจนก่ออี่แม่ เจ้า ชัดเจนดี วันนี้ไปตี้ไหนพ่อง บ่ได้ไปไหนเจ้า ไปไหนเนาะ อยู่ต๋าม อยู่ต๋ามบ้านต๋ามจองหั้นเนาะ ไปไหนไก๋แต๊ก็เป๋นหืดเป๋นหอบก็อิดเนาะอี่แม่เนาะ เจ้า อิดเจ้า ฟังวิทยุ ฟังธรรมะธรรมโมอยู่ตี้บ้านหั้นเน่อ ธรรมะธรรมโมเป๋นจิตเป๋นใจ๋ แม่นละ แม่นละ คืนวันอาทิตย์ก็ไปแต่งกลอนดีๆ เดี๋ยวก็จะหื้อออกอากาศตวยน่ะเน่อ สาธุ โมทนา โมทนา ต่อไปแหมนึ่งสาย เจริญปอน ครับผม ท่านพระครูครับ โอ้ จากตางใดโยมป้อ แล้วก็ผมก็โทรไปหาพระครูผมด้วยครับ โอ้ โมทนา โมทนาบุญ ธรรมะวันนี้เป๋นจังใดพ่อง เข้าอกเข้าใจ๋ดีเนาะ เข้าอกเข้าใจ๋ดี ม่วนแต๊ เพราะว่าถูกต้องกู้อย่างครับพระครู แม่นละ แม่นละ มีป้อผาเจริญนะครับ แม่นละ จะใดก็ ป้อผาเจริญ บ้านห้วยทราย หมู่ 4 ตำบลวังลำ อำเภอลี้ จังหวัดลำพูนเนี่ยครับ ลำปูน ลำปูน โอ้ ตางศรัทธาญาติโยมตางลำปูนตึงฟังกั๋นนักกั๋นหลายแต๊เน่อเนาะ โมทนาบุญโยมป้อเน่อ ฟังต่อต่อไป ฟังต่อต่อไป สาธุ โมทนา ต่อไปแหมนึ่งสาย เจริญปอน จากตางใด อ๋อ แม่อำพร กันตามี สัญญาณชัดเจนเนาะอี่แม่เนาะ ตึงเฟซ ตึงไลน์ ตึงหยังเนาะ โมทนาอี่แม่เน่อ สาธุ โมทนา ต่อไปแหมนึ่งสาย 0899558998 แหม 8 นาทีเน่อ แหม 8 นาที ไหว้สาเจ้า สาธุ จากตางใด จากแม่น้อย บ้านตะโถก ตำบลตงผาย อำเภอเมืองลำปางเจ้า จังหวัดลำปาง ฝนตกก่อโยมแม่ ตกเจ้า โอ้ ดีละ จุ่มเย็นเนาะ วันนี้ไปตางใดพ่องวันนี้ บ่ไปตางใดเจ้า นั่งเหลาไม้เจ้า โอ้ แม่เอาไปเยียะใด เหลาไม้เอาไปเยียะใด เหลาไม้หื้อเปิ้นเสียบไม้กิ๋นปิ้งเจ้า อ๋อ ดีละ ดีละ เป๋นกิจกรรมงานอดิเรกงานว่างเนาะโยมแม่เนาะ เจ้า สาธุโมทนาเน่อ สาธุ สาธุ ต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาต้านมหาเจ้า ฟังอยู่เน่อ โอ้ สัญญาณชัดเจนเนาะ บ้านเฮา ชัดเจนดีเจ้า วันนี้ไปตางใดพ่องแม่ไลวันนี้ บ่ไปตางใดเจ้า อยู่กับบ้านอยู่จองเอาเน่อ ยืดเส้นยืดสายหื้อพ่องเน่อ จะไปนั่งๆ นอนๆ เน่อ โอ้ เยียะสะปะเจ้า โอ้ อันได้นะ เดี๋ยวก็ท้อ เยียะสะปะสะเปะอะ เออ ดีละ ดีละ เดี๋ยวสักวันจะไปแอ่วหาเน่อ เจ้า เป๋นก๋ำลังใจ๋ต้านมหาด้วยเจ้า สาธุโมทนา ต่อไปป้อบุญธรรม ครับ ป้อบุญธรรม วันนี้อัน ครับ วันนี้กดบ่ตันน่ะเนาะ โต้ โอ้ อยู่นอกบ้านปุ้น โอ้ ดีละ ดีละ วันนี้ไปตางใดพ่องป้อบุญธรรมวันนี้ วันนี้จะไปเป๋นแป๋งบ้านตี้ทุ่งห้าเนี่ย โอ้ ดีละ ดีละ เยียะก๋านเยียะงานไปต๋ามวิถีชีวิตเนาะ ครับ เอาละ ครับ โมทนาป้อบุญธรรมเนาะ ครับ สาธุ สาธุ โมทนา ต่อไปแหมนึ่งสาย เจริญปอน ครับ ไหว้สาต้านมหา โอ้ จากตางใดหา เจดีย์สามยอด โอ้ เจดีย์สามยอดปุ้นก่อน ฝนตกก่อโยมป้อปุ้น ตกเหมือนกั๋นก็เหรอ โอ้ ดีละ ดีละ ตกมาก็เย็นมา จุ่มมา จุ่มตึงก๋าย จุ่มตึงใจ๋นะโยมป้อเนาะ นี่บ่ตกนะแก อ๋อ เอาละ จะใดก็ฝากธรรมะธรรมโมเอาไว้ประพฤติปฏิบัติใจ๋ตวยเน่อ สาธุ โมทนา โมทนา นี่ คนเฒ่าคนแก่โทรมาก็สบายอกสบายใจ๋ ได้อู้กับตุ๊เจ้าสักนาทีเนาะ 2 นาทีก็ว่ากั๋นไป นี่เนาะ ก็สร้างความสบายอกสบายใจ๋ อาจเหลือแหมเวลาแหม 5 นาที โทรมา โทรมา 089-955-8998 วัดหนองยาว โทรมา โทรมา เอา ตะกี้ตังละปูนเนาะ ตังลำปาง นะ ตังเจียงใหม่ ตังสันป่าตอง เนาะ ศรัทธาญาติโยมตี้ฟังอยู่ก็โมทนาบุญทุกสายเนาะ โมทนาบุญศรัทธาญาติโยมเนาะ ต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาเจ้าต้านมหา โอ้ โยมแม่จากตังใด โยมแม่อยู่อำเภอลี้ บ้านหลวกเจ้า อำเภอลี้ โอ้ ตังลี้ฝนตกก่อโยมแม่ ตะวาตกอะ ตะวาตกเลยละ จุ่มอกจุ่มใจ๋น้อยเนาะ เจ้า เออ ปี๋นี้ฮู้สึกว่าฝนมาโวยนะอีแม่เนาะ เออ ฝนมาโวยแท้ เออ เนาะ เป๋นอย่างหน้าหนาวเนี่ย เออ น่ะ อย่างเดียว เอาไปก๋ายเป๋นหน้าหนาวไปเหียบ่าเดี่ยวเนี่ยเนาะ เอาละ เจ้า โมทนากับอีแม่เนาะ ฟัง เจ้า ฟังกั๋นนักๆ หลายๆ เนาะ เจ้า สาธุ โมทนา นี่ศรัทธาญาติโยมจากอำเภอลี้ปู้นน่ะ ศรัทธาญาติโยม แหมนึ่งสาย เจริญปอน ปิดวิทยุตวยเนาะอีแม่เนาะ นะ เสียงมันดังมันกวน ไหว้สาเจ้าต้านมหา จากตังใด แม่วันดี เทพนม บ้านลังกาเจ้า บ้านลังกา บ้านเฮานี่เอง สัญญาณชัดเจนเนาะ เจ้า ชัดเจนจัดดีเจ้า สถานการณ์โควิดบ้านลังกาเป๋นใดพ่องบ่าเดี่ยวนี้ โอ้ เพิ่มขึ้นเรื่อยๆ ค่ะมหาเจ้า เออ อย่างเดียวกั๋นนั่นเนาะ บ่าเดี่ยวนี้ เนาะ ไปตังใดก็บ่ใค่ได้ละ แม่นละ ก้อยฮักษาไป ฮักษาไป กักตั๋วไป อย่างอั้นกั๋นเนาะ เจ้า เอาละ โมทนาเนาะ โมทนา ฮักษาสุขภาพตวยเน่อ สาธุ โมทนา แหมนึ่งสาย เจริญปอน กราบไหว้สาเจ้า หลวงพ่อประคำ ป้าแสง เวียงหนองล่อง เวียงหนองล่อง สัญญาณชัดเจนเนาะอีแม่เนาะ เจ้า แม่ ชัดเจนอยู่เจ้า อ๋อ ฝนตกก่อตังปุ้นเวียงหนองล่องอีแม่ แต่ว่าแมลงมันมกอ่อยน้อยเดียวจ้ะ อ๋อ หายแสบ ก็ดีละ หายแสบ น้อยเดียว อัน ไปตกตังอื่นแหมหมดเนาะอีแม่เนาะ ตางแพร่ก็ตกหมั่นขนาด ตึงฝนตึงลมไป บ่มีแหมบ่าเห็บปู้นอี่แม่ ขนาดจะฝนขนาดลมก็บ่าเห็บ นั่นน่ะ บ่าเห็บลงกั๋น ปะโตโตโต อันน่ะ ยังบ่ได้ซ่อมกระเบื้องเตื้อบ่าเดี่ยวนี้นะ อา โมทนากับอี่แม่เนาะ นะ สาธุ โมทนา แหมนึ่งสาย จากจังใด แม่อุ๊ยอินอยู่แม่สาดสะเมิง ฟังท่านอยู่นะ อำเภอสะเมิง สัญญาณชัดเจน ฟังกั๋นนักหลวงหลายอยู่เนาะ จ้ะ เจ้า ฟังอยู่เจ้า อ๋อ ชัดเจนเจ้า สาธุ โมทนา โมทนา ฟังกั๋นต่อไปเด้อ สาธุ เป๋นก๋ำลังใจ๋เหมือนกั๋น แหมนึ่งสาย เจริญปอน ไหว้สาเจ้า บ้านเด่นศาลาเน่อ บ้านเด่นศาลา โอ้ โมทนาบุญโตย เจ้า บ้านเฮาสัญญาณชัดเจนอยู่แล้วเนาะแม่เนาะ เจ้า ฮักษาสุขภาพตวยเน่อแม่เน่อ ระวังเน่อ เจ้า ฮักษาขนาดเนาะ เอาละ เอาละ เจ้า หนองยาวมีก่อเจ้า หนองยาวก็มี เป๋นไปต๋ามปกติมันน่ะเนาะ เจ้า ฮักษากั๋นไป กักกั๋นไปแม่เนาะ เจ้า สาธุ สาธุ ตั๋วใผตั๋วมันก่อนช่วงนี้เนาะ เจ้า เอาละ สาธุ โมทนา โมทนา เอาละ งดรับสาย จะหมดเวลาแล้วนะ โมทนาบุญศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ทุกผู้ทุกคนเน่อ ตึงพระเจ้าพระสงฆ์ ตลอดจ๋นเถิงศรัทธาญาติโยมทุกผู้ทุกคนนะ แล้วก็โมทนาบุญศรัทธาญาติโยมนะ ตี้ติดต๋ามตางสถานีวิทยุคลื่นสีขาว ทุกผู้ทุกคนโตย ปะอาตมาภาพใหม่ในวันพฤหัสบดีหน้าเน่อ ตั้งแต่ 6 โมงเจ๊าจ๋นเถิง 7 โมงเจ๊านะ ต๋ามเวลาตี้เฮาปะกั๋นนี้เนาะ เอาละ ด้วยอำนาจหลวงป้อพระเจ้าเซ็นแซ่วัดหนองยาว จ๋งได้ดลบันดาลปกปักฮักษาศรัทธาญาติโยมตังหลาย หื้อได้อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คนเน่อ เจริญปอน